ไปนี้อาตมาภาพจะได้เทศนาธรรมไตรปิฎกะ ผูกถ้วน 13 อันมาในมหานิทานสูตร ทีฆนิกาย โปรดสดับตับฟังได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตวดาหากเป๋นประเพณีอันเจริญโลวา ปิมพิสารมหากษัตริย์ต๋นเป๋นเจ้าเป๋นใหญ่ในเมืองนคราธาอันนี้ อันต้านมหาเศรษฐีเป๋นสหายฮักแห่งกู หากได้ราธนานิมนต์พระเสด็จมาในเรือนตี้นี้ ลวดเป๋นมังคละก๋านอันใหญ่ เหตุพระเสนาอามาตย์ตังหลายจักมาเป๋นปริวารอันมากนักจะลือ ต้านอนาถปิณฑิกะมหาเศรษฐีคะนิงใจ๋ดังนี้แล้ว ก็กล่าวซึ่งราชคหเศรษฐี อันเป๋นสหายฮักแห่งต๋นว่า ปุพเพ คุตัง คหปติ มยิ กตันโต คาหิ กิจจานิ นิกขิปิตวา ดูกราสหายเจ้ามหาเศรษฐีต๋น โดยมีแต๊แลในกาละเมื่อก่อนบัดนี้ ผู้ข้ามาและสัญญามารอดเจ้ามหาเศรษฐี ดังอั้นเจ้ามหาเศรษฐีมีความยินดี แม่นมีจะเยี่ยงใดก็ย่อมละไว้เตียนยอม ไปต้อนไปฮับผู้ข้าจมจื้นยินดี ซึ่งผู้ข้าดีหลี อิตานิ ในกาละบัดนี้ วิคารูโป แม้ผู้ข้ามารอดแล้วเจ้ามหาเศรษฐี ยะเต้ายะจะก้วย ยะเป๋นดังบ่ฮู้นี้จา เต้ามัวเมา บังคับหื้อคนตังหลายหื้อแต่งแป๋งยังข้าวยาคูและข้าวแดงโภชนะอาหารกิจจะตังมวลมากนักใจ๋ใจ๋สันนี้ กิงนุโข เป๋นกิจจะอันใดนี้จา เป๋นอาวาหะวิวาหกรรมอันนา ส่งเจ้าบ่าวเจ้าสาวเป๋นแขกอันจะลือ ฮู้ว่าเป๋นกรรมปู๋จา หากเป๋นประเพณีอันจะลือ พิมพิสามหาราชกษัตริย์ต๋นเป๋นเจ้าเป๋นใหญ่ในเมืองมคมันตราชตี้นี้ มหาเศรษฐี หากราธนาในปราสาทตี้นี้ หื้อเป๋นมหามังคละกัณฑานะเสนาอามาตย์ ลวดจักเป๋นก๋านอันเลี้ยงแขกจะลือ ต้านอนาถปิณฑิกะมหาเศรษฐี ก็ถามราชคหเศรษฐี ราชคหเศรษฐีก็กล่าวว่า นะเห คหปติ ดูกราเศรษฐีอันเป๋นสหายฮักแห่งข้า กิจกรรมเป๋นดังอาวาหะวิวาหะ และเจ้าบ่าวเจ้าสาวก็บ่มีแก่ข้า กิจจะอันจักได้ราธนาพระอาพิมพิสารมหากษัตริย์เจ้า หื้อเสด็จมาเปื้อหื้อเป๋นมหามังคละ ก็บ่มีแก่ข้าโดยมีแต๊แล ยะโส คาโน ปัจจาปฏิโต ส่วนว่ามหายังก๋านอันจักปู๋จาใหญ่อันประเสริฐก็เกิดมี ปรากฏแก่ผู้ข้า พุทธปามาโก ภิกขุสังโฆ สวตนา พระพุทธเจ้าต๋นเป๋นอรหันตาสัมมาสัมพุทธะ เป๋นประธานเจ้าภิกขุสังฆะตังหลาย ผู้ข้าหากนิมนต์ เปื้อจักฮับภิกขาหารเอาข้าวน้ำปิณฑบาตในวันพูกนี้ พระวัจจะวันนี้ ปิติปริพินติ ส่วนว่าต้านอนาถมหาเศรษฐีได้ยินพระพุทธ แห่งราชคหเศรษฐี เป๋นทัศน์อันประเสริฐนัก บ่ได้ยินเมื่อก่อนผาถนา ใค่ได้ยินยังเสียงปิจการนั้นนัก จึงได้เป๋นตุ๊กภาวะอันเป๋นได้ยิน อันเป๋นอันยาก หล่อนจึงได้ยินสันนี้ ก็บังเกิดความโสมนัสยินดี ก็ได้ยินยังปีติอันมีปสาทะห้าประก๋าน ปีติเกิดบัดนั้นสลาบทั่วตังมวลแห่งมหาเศรษฐีก็มี สิสยาตุหิโต คือปีติอันเกิดแต่หัวอกต๋นนา ยังป้องสลาบเถิงปาตา ปีติยา ปีติอันเกิดแต่หลังตี๋นตลาบขึ้นไปตลาบเถิงหัว ปุเรโต ปะตัว ปาปีติอันเกิดแต่อกสลาบทั่วตังมวล มัจเจ อุทายะ ปีติอันเกิดแต่ตำก๋างตังมวลนา สลาบโลดข้างตังสอง ปีติอันเกิดสันนั้นใจ้บ่สายบ่ขาดสายเหตุกู พุทธสัตตาหากถูกต้องโสตะภาสา โสตะประสาทและเอาเป๋นอารมณ์ พุทโธ พุทโธก็โลด เสียบลืมคิงเสียสติน้อยนึ่ง เสียสละส่วงแล้วก็ถามราชคหเศรษฐี มหาเศรษฐีว่า เจ้ามหาเศรษฐีกล่าวว่า พระพุทธเจ้า อันจะลือถ้วนสามตี้ ต้านราชคหเศรษฐีก็กล่าวว่า พุทโธติตามิ ข้าก็กล่าวว่า พุทโธ พระพุทธเจ้า ต๋นประเสริฐอันมาแล้วแล ตลาบเถิงสามตี้นั้น ต้านอนาถปิณฑิกเศรษฐีกล่าวว่า โส โส เอโก คหปติ ตุระโภ กัสมิง ดูกราต้านมหาเศรษฐีเจ้าสหายรักแห่งข้า สัตตสำเนียงเสียงอันว่าพุทโธ นั้นเป๋นตุภาวะอันได้ยินเป๋นอันยากนักในโลกตังสาม ว่าดังอั้นก็ถามว่าสันนี้เล่า ยะติตัง พุทโธ ติสกา อันนี้ยังจักเป๋นกาละอันผู้ข้าจักไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐเป๋นอรหันตาสัมมาสัมพุทธเจ้านั้นจะหรือ ว่าดังอั้น อากาโลโค หคปติ ตี้นั้นจาราคหเศรษฐีกล่าวว่า ดูกรามหาเศรษฐี กาละอันเจ้ามหาเศรษฐี จักไปในสู่สำนักพระพุทธเจ้าต๋นประเสริฐนั้นเต๊อะ ตานิตัง กาเลนะ ภะคะวันตัง ตัสสะยา ปัสสัง กาปิ อะระหันตัง สัมมาสัมพุทธัง ในกาละวันพูกเจ๊าเป๋นกาละอันควรมหาเศรษฐีเจ้าอันเป๋นสหายรัก จุ่งเข้าไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐต๋นเป๋นอรหันตา สัมมาสัมพุทโธนั้นเต๊อะ ว่าดังอั้นแต๊ พระพุทธเจ้าต๋นนั้น ขีญาณปุคคละผู้มีศรัทธาเข้าไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐในกาละยามใด และบ่ควรดีไปอันบ่มีสักยามตี้แต๊แต๊แล สัตถา สีวาปิ กายามิลาวัสสติ ในกาละยามนั้นต้าน ราคาหเศรษฐีว่ายามนั้นเป๋นกาละยามอันจักควรไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐ ว่าอั้นดังได้ยินว่ายามเมื่อพระพุทธเจ้าต๋นประเสริฐยังอยู่สงัดในตี้ใก้ ป่าจ๊าผี และต้านราชคหเศรษฐีใส่ใจ๋ว่าป่าตี้นั้นบ่ควรปุคคละผู้ใดไปสู่สำนักพระพุทธเจ้า ว่าอั้นก็โลด ว่าอากาโลโข เปื้ออั้นแล อาทะโข อนาถปิณฑิเก คหปติ เมสนาหังกังสะเส วะตัง ภะวันตุ ตัสสะนาญา อุปะสังกะมิสสะติ อะระหันตานัง สัมมาสัมพุทธานัง พุทธวาตายาสาติญาณิปัสสิ ในกาละนั้นส่วนต้านนาถปิณฑิกัสสะมหาเศรษฐีได้ยินกำลาภะอันประเสริฐคือพระพุทธตรัสก็มีความโสมนัสจมจื้นยินดี เมื่อเถิงกาละยามนอนนะปัสสิก็นอนโดยสติอันร่ำเปิงเถิงพระพุทธเจ้าต๋นประเสริฐเป๋นอรหันตา สัมมาสัมพุทธะ ด้วยเจตนาว่าวันพรุ่งนี้กูจักลุกแต่เจ๊าแล้วจักเข้าไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐจะแล อยู่กึ๊ดสันนั้นใจ๋ๆ ก็มีติงตังติวสัง ในวันคืนนั้น ต้านอนาถปิณฑิกัสสะมหาเศรษฐีอยู่โลดบ่มีอาลัยใจ๋คล้อง บ่ระนึกกึ๊ดเถิงโภคสัมปติเงินคำ อันมีในเกียรติตังมวล ข้าคนมนตรีตังหลายสักอันก็บ่ปกบ่เตือน เป๋นดังเมื่อก่อนนั้น แม่นข้าวแลงก็โลดบ่กิ๋น สัตตะภูมิกังปะสาทะอภิรุณหิ ก็ขึ้นสู่ปราสาทตี้จอดตี้บนได้เจ็ดอาณา ก็นั่งเหนืออาสนะ อันมีสวัสดีหากสวดที่ย้าย คือว่าผุนระนึกกึ๊ดเถิงพระพุทธเจ้าต๋นประเสริฐ โดยอาก๋านว่าพุทโธ พุทโธ ตราบจาลงสู่อันลับไปในปฐมยาม ผู้จิตตั๋วกั๋นว่าต๋นหลับมาคืน เจตนาเถิงพระพุทธเจ้าต๋นประเสริฐ โดยอาก๋านว่าพุทโธ ไปใจ๋ๆ คนเดียวนั้น ต้านมหาเศรษฐีลุกไปสามตี้ และมาว่าปาลาปาละสัตตะ ก็บังเกิดปาละวาปฏิดวงจื้อว่า โอภาสะ ก็เกิดเป๋นอันแจ้งนัก ดุจจะดั่งอาทิตย์ดวงอันใหญ่ ก๋ำจัดอันมืดมนเสีย ปรากฏเป๋นสุริยะอาทิตย์ออกแจ้งนั้น ต้านมหาเศรษฐีก็ลุกจากตี้นอนโดยอันใจ๋ใสว่า บ่มาตังอาภัสสโนปิ กูนี้เป๋นอันประมาทลืมเสีย ยังจะใส่ใจ๋ว่าจักไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐเมื่อยามเจ๊าจะแลว่าอั้นนา กิได้บัดนี้สุริยะอาทิตย์ออกมาแล้ว หากแจ้งหากสว่างใสดีแล้วแลว่าอั้น ก็ลงมาจากปราสาทเปื้อจักไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐแล้ว ก็ลงจากปราสาทแล้ว ผ่อดูอากาศหันนักขัตตรัตนาคือดาว ก็ฮู้ว่ายังในปฐมยาม สองยามไปหน้ายังจะเดินเถิงดังอันนึ่ง โผ โอภาสมิติก็นั้นหายเสียโลดมืดมาแล ต้านมหาเศรษฐีก็กลับคืนมานอนเล่า ร่ำเปิงเถิงพระพุทธเจ้าว่าพุทโธ ใจ๋ๆ ตราบอันหลับ เมื่อมัชฌิมยามมาเถิงก็สะดุ้งตื่นแล้ว ร่ำเปิงว่าพุทโธ พุทโธ ไปใจ๋ๆ อาโลกาปีติรุ่งแจ้งเป๋นดั่งสุริยะอาทิตย์อันออกมาแล้วนั้น ต้านมหาเศรษฐีก็ฮู้โดยอันด่วนอันปัน ก็ลงจากปราสาทเมื่อมารอด ประตู๋ปราสาทเจ็ดจั๊นอันฮับไว้นั้นแล คนผู้ใดก็บ่ได้ไขดีหลี เตวดาหากฮักษาประตู๋ก็หากไขไว้ เมื่อลงจากปราสาทแล้ว ก็เตียวตางไปลอดประตู๋เวียงกำอันคนตังหลายเอาซากผีออกไปเสียนั้น อธิวาตะปิโสสะเตวตา เมื่อนั้นยังมีเตวดาต๋นนึ่งอันเป๋น สัมมาทิฏฐิ เหตุได้ตรัสแล้วยังธรรมวิเศษ หันยังอนาถปิณฑิกะมหาเศรษฐี ออกจากเวียงไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐสันนั้น เตวดาต๋นนั้นฮู้แจ้งแล้วยังบัวระมวลแล้วแห่งบุญญาธิก๋านบุญสมภารแห่งมหาเศรษฐี ฮู้ว่ามหาเศรษฐีออกจากเวียงไปโดยใจ๋ใส่ กูจักเป๋นอุปาสกะ เป๋นผู้อุปัฏฐากพระพุทธเจ้าต๋นประเสริฐวันนี้ดีหลี อันนึ่ง กันว่าต้านมหาเศรษฐีไปสู่สำนักพระพุทธเจ้าแล้ว จักได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า ก็จักได้ตรัสโสตาปัตติผละเป๋นโสดาบันปุคคละ เหตุอันใดไวได้หันพระพุทธเจ้าสิ่งเดียวเป๋นปฐมทัสสนะนั้นแล ก็จักได้เป๋นอุปาสกะอุปัฏฐากพระต๋นประเสริฐแห่งรัตนะจันทร์แล อันนึ่ง ต้านก็จักได้สร้างอารามใหม่หื้อเป๋นตี้สำราญ หื้อเป๋นตานแก่ภิกขุสังฆะตังหลาย มีพระพุทธเจ้าเป๋นประธานะ ประตู๋เวียงอันนี้ อันคนตังหลายหากฮับไว้ ต้านมหาเศรษฐีบ่ได้โอกาสจักออกไปนอกเวียง ควรกู้แล เตวดาต๋นนั้นคะนิงใจ๋สันแน่นแล้ว วิปาลิเตวดาต๋นนั้นก็ได้ไขยังประตู๋เวียงโดยอานุภาพแห่งต๋น บ่หื้อผู้ใดฮู้สักคน เปื้อหื้อต้านมหาเศรษฐีออกไปหั้น อะถะโข เมื่อนั้นต้านอนาถปิณฑิกะได้โอกาส เตวดาหากไขประตู๋เวียงไว้ ต้านมหาเศรษฐีก็ไปลอดไปนอกเวียงแล้ว ส่วนอโลกาปฏิธรรมอันแจ้งนั้นก็กลับหายเสีย ส่วนภาวะอันมืดก็เกิดมีเล่า โดยเหตุสันใด ราชกหา ปีละอาคินุมนุสสาแต๊แล ดังได้ยินมา ส่วนอันว่าเมืองราชกหะนั้น สมฤทธีตังมวลคนผู้ประมาณว่าได้ 12 โกฏิ เวียงกว้างได้ 12 โยจนะ ในเวียงและนอกเวียงตังมวลเต๋มไปโดยคนตังหลายอันมากนัก กุ่งอยู่ในเวียงตี้ไก๋ เอาซากผีไปเสีย จักออกไปนอกเวียงก็บ่ตันค่ำเสีย เขาก็ขึ้นสู่เมฆเวียงก็ซ้ำ ก็สัตว์ก็ตอดซากผีออกนอกเวียง เมื่อคนแลก็หนีไปละ เหตุดังอั้นต้านมหาเศรษฐีออกไปลอดเวียงก็ได้ย่ำมาขอนผีอันนึ่ง ได้คล้องขอนผีอันนั้นโดยหลังตี๋นแห่งต๋น แม่นว่าวันเดียวตังหลายหากตอมขอนอันนั้นนา ก็ฟาดก็บิดมากนัก ตุคะโน ตุคันโท อันว่าตุคาทะอันนั้น เหม็นเน่าขอนผีอันนั้นก็ปรากฏแก่ต้านมหาเศรษฐี ต้านมหาเศรษฐีมีอารมณ์บ่ดี บ่จ๋ำเริญใจ๋ หากปรากฏสันนั้นมาแทรกลวดได้ผ่อนเปียรอันได้ลำเปิงเถิงคุณของพระพุทธเจ้านั้นเสีย อากา ปีติอันส่องแจ้งนั้นก็ลวดหายเสีย อนุกาโล ภาวะอันมืดก็เกิดมีแล ภวังคาสมาธิ ตัทธังวา สภาวะอันสะดุ้งหัวใจ๋กั๋ว หลังหัวพองสยองเส้นขนลุกก็เกิดมีแก่มหาเศรษฐี เหตุว่ามหาเศรษฐีเปิงอยู่เสวยสุขในปราสาทเจ็ดจั๊น บ่ห่อนได้ไปเมืองคน บ่ห่อนได้ไปผู้เดียว เป๋นสันนั้นสักเตื้อ นิวัตติกาโม ตี้นั้นต้านมหาเศรษฐีฮู้ว่าไปฮู้เหตุสันนั้นลวด บ่มักใค่ไปหาไปนา ก็มักคืนแล อะถะโข เส สีวโก ยักษ์โข ตี้นั้นยังมีเตวดาต๋นนึ่งจื้อว่าสีวกะ อันเป๋นสัมมาทิฏฐิ มักใค่หื้อต้านมหาเศรษฐีกลับคืน ก็คะนิงใจ๋ว่า จะโน มิ กูจักบังเกิดยังความอุตสาหะแก่ต้านมหาเศรษฐีนี้ไป ไปนา อย่าหื้อคืนเมือเต๊อะ เตวดาต๋นนั้นคะนิงใจ๋ดังอั้นแล้วก็สำแดงเสียงอันเป๋นดังคนมาต๋ามกล่าวเตื๋อนสติมหาเศรษฐี ด้วยกำจ๋า ด้วยเสียงอันม่วนเพราะประดุจจะดังเสียงแดงอันแล ด้วยกำจ๋า สติหะติ สติ อาสาสาหะสาลีลาทาสะตัง กัญญาสหสานิ อามัตตะกะลิกุป หาคดายาลากัสสะปะทาวิติหารัสสะเกโสราสิ อภิกัมมะสหติเตเสโย โนปฏิกัมมะ ดูราต้านมหาเศรษฐี ต้านอย่าว่าจักได้หนีคืนเมือสู่ไปนาเต๊อะ สภาวะอันไปนานั้นเป๋นอันไปโดยประเสริฐดีนัก เป๋นลาภอันประเสริฐแก่ต้านจะแล จะโดยอุปมา ผาตะปี ผาปะเตียมผี อันดังว่าลาภะอันใหญ่เป๋นลาภอันมาก คือได้ม้าแสนตั๋ว รถแสนเล่ม อันซ้อนด้วยม้าสินธุอันมีก๋ำลัง และนางสาวหนุ่มตังหลายแสนคน อันประกอบไปโดย พรรณรูป รูปโสมนม พรรณวรรณะอันงาม อาภาระปณะอลังก๋าน เคี่ยงยองอันประสิทธิ์โดยเงินและคำ และแก้วมุกดาทะโลงต๋นต่างๆ คำอันประสิทธิ์อันงาม สุบสอดหูดูงาม จ๋ำเริญใจ๋มากนัก มีสภาวะอันใด วัตถุตังหลายฝูงนั้นก็ได้จื้อว่า ได้แต่แล เต้าว่าบ่ประเสริฐเต้าต้านไปไปนา และสภาวะอันต้านไปไปนา เป๋นลาภอันประเสริฐนัก บางพ่องอันต้านเตียว และบาทย่างไปนานั้น มีผละอานิสงส์อันกว้างขวาง อันประเสริฐยิ่งนัก หาอันจักเปรียบเทียมบ่ได้ ผีจักผ่าอานิสงส์ผละอันประเสริฐนั้น 16 วัน สามกิริยาอันได้ลาภสัญญาอันใหญ่ยิ่งนัก ร้อยดังว่าอั้นจะแล ก็บ่เต้าส่วนอัน 16 แห่งผละอานิสงส์ เหตุปาตาวางบาทย่างอันต้านไปไปนานั้น เหตุดังอั้นต้านจุ่งไปไปนา อย่าได้จักคืนเมือเต๊อะ เตปะปา เตวดาต๋นนั้นก็กล่าวเตื๋อนสติแห่งต้านมหาเศรษฐี ปุคคละผู้ใดย่างเตียวไปสู่สำนักแก้วตังสาม โดยกิจจะปสาทะศรัทธาเจื้อใสแต๊ โดยปาตะบาทย่างอันหากมีมหากุศลธรรม 16 ต๋น คือว่านามธรรมห้าตั๋ว คือว่าผัสโส เวทนา สัญญา เจตนา จิต และได้ฌานะ 15 ตั๋ว คือว่าวิตโก วิจาโร ปีติ สุขะ เอคาคตา ได้มรรค 16 ตั๋ว คือว่าสัมมาทิฏฐิ สัมมากัมปโต สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ ได้อินทรีย์แปด คือว่าสตินทะอินทรีย์ วิริยะอินทรีย์ ปาญินทรีย์ โสปานิสีอินทรีย์ ชีวิติอินทรีย์ พละห้า คือว่าศรัทธาพละ วิริยะพละ สมาธิพละ ปัญญาพละ โอตตัปปะ และได้อธิกามุตตะสาม คือว่าอโลโภ อโทโส อโมโห และได้วิตกัมปะทะสาม คือว่าอภิญญาณะ อัพยาปโต สมาธิ โลกปาลธรรมสอง คือว่าหิริและโอตตัปปะ ได้โยคะธรรมมา 12 คือว่า ตายาปัสสันติ จิตตปัสสันติ เป๋นต้น และได้ทิฏฐิโห เถิดตั๋ว คือว่า สติสัมปชัญญะ สมถะ วิปัสสนา มัคคะโห อวิเขโป รวมตังมวลมี 46 ตั๋ว และเหตุดังอั้น เตวดาต๋นจื้อว่า สีกาวะกะ ก็กล่าวสำแดงปาทะวางบาทอย่างอั้นไป ไปหน้าเปื้อไปสู่สำนักพระพุทธเจ้าต๋นประเสริฐนั้น มีผละอานิสงส์อันมากนัก เปื้ออั้นแล อะถะโข โส กิลาจิโน ตั๋วตี้นั้น มหาเศรษฐีคะนิงใจ๋ว่า อะหัง เอกโก กูใส่ใจ๋ว่า เต้ามีกูผู้เดียว หากจักไปก็บ่มีเต้า กว่าดาย บัดนี้ก็หากยังมีป้อคนสองคนเป๋นเปี้ยนกั๋นสันนี้ดังลือแล จักกั๋วจะกึ๊ดใจ๋ดังนี้แล้ว ก็บังเกิดสุรภาวะไป ไปหน้า ล้ำเปิงเถิงพระพุทธเจ้าต๋นประเสริฐจะใจ๋ โดยจิตตปสาทะอันยิ่งนัก และอาโลกปีติธรรมอันส่องแจ้ง ก็เกิดกำจัดนาเสียอันมืดเสียแล้ว ต้านมหาเศรษฐี อันเตียวตางไปไก๋หนารอด ก็บังเกิดยังอันยิ่งกั๋ว ก็แทรกเสียเล่า บ่มีปีติธรรมส่องแจ้งนั้นก็น้อย ก็บางเสีย ลวดหายเสีย ปวยมืดมาเล่า ต้านมหาเศรษฐีก็ใค่หนีละคนนาเล่า ถ้วนสามตี้ สีวะโก ส่วนเตวดาต๋นจื้อว่าสีวกะ ก็สำแดงอาก๋ารนะ อันเป๋นคนมาต๋ามหลังมหาเศรษฐี ก็กล่าวถ้อยกำโดยอันม่วนอันเพราะ เป๋นเสียงอันนาหิ่งเสียงเด้ง อันและโดยกำอันกล่าวเตื๋อนต้านมหาเศรษฐี โดยกำว่า สหังปาติอานาสะ โดยดังเมื่อก่อน ตราบถ้วนสามตี้ เปื้อหื้อต้านมหาเศรษฐีบังเกิดอุตสาหะไป ไปหน้า อะถะโข อนาถปิณฑิกัสสะ อนาถกาโล อานันตราธานิ ส่วนว่าต้านอนาถปิณฑิกัสสะมหาเศรษฐี มีปีติดวงธรรมอันประเสริฐ อันมีพระพุทธเจ้าเป๋นอารมณ์ใจ๋ หากเกิดได้สติแห่งกาลาสัทธาปัสสาทะ อันเกิดโสมนัสยินดี ก็มีก๋ำลังอันเกิดแห่งบุญญาสิสมปานะ อันได้กตาธิก๋าน อันต้านมหาเศรษฐีหากได้หอมยับบำเพ็งมามากนัก ในสำนักพระพุทธเจ้าอันเป๋นแล้วเมื่อก่อน หากมีมากนักเสี้ยงจิรกานะ หากยุยงสภาวะสัญญาหื้อบังเกิดจิตตปัสสาทะศรัทธาอันยิ่งนัก อันต้านไปไปนาสันนั้น จิตตปัญญา โอโตสมุฏฐาเน อาโลโก ส่วนอันว่าปีติธรรมอันจื้อว่าอาโลโก อันเป๋นจิตโตปัญญา อุตโรสมุฏฐานะ อันเกิดแต่อุตุ อันมีจิตเป๋นปัจจัย เหตุบังเกิดเสี้ยงแจ้ง กำจัดเสียยังอันมืด วิปัสสโนสาสะอานิโส เสมอดังโอภาสะแห่งวิปัสสนาส่องแจ้ง เสมอดังสุริยะอาทิตย์มาแจ้งโลกธาตุก็มีแล ทะโข อนาถปิณฑิกัสสะ ตินา กัมปิตินัน ปาราสิตาวันนา อารามมีในตี้ใด ต้านอนาถมหาเศรษฐี อันเตียวตางไปเสี้ยงประมาณ 500 เจ้นขาธนู แต่เวียงราชคฤหะไปนั้น อุปสังกามิ มักว่าสมาปุนติ ก็ไปเถิงประเทศตี้นั้นก็มี เตนะโข ปณะสมาเย ภะคะวา รัตติยา ปัจจุสมาเย ปะทายะ โจกาเสสะกังมิ ขณะยามนั้นเป๋นขณะยามใก้รุ่ง พระพุทธเจ้าลุกจากตี้นอนแล้ว สำระสรีองค์ต๋นนะ ก็เตียวข่มอารามตี้เปียงแล้ว ภะคะวา อันว่าพระพุทธเจ้าต๋นประกอบไปด้วยมหากรุณา ก็หันต้านมหาเศรษฐีมาแต่ไก๋เฉพาะหน้า ซึ่งต๋นมาสันนี้ ปรากฏในข่ายมหากรุณาญาณ อโลกตั๋ว พระก็ถอยจากอันเตียว ก็มานั่งอยู่เหนือพุทธอาสนะเป๋นปกติแล้ว โสกิละเศรษฐี กัสสามโน วาจินโตสี ต้านมหาเศรษฐีผู้นั้น อันมาไปรอดสำนักพระพุทธเจ้าเต๊อะ ดังอั้นยังมีความสงสัยอันใดยิ่งมาคะนิงสังสันนี้ ทิฏฐิยาสา ส่วนอันว่าญัตติถีตังหลายฝูงปรากฏมีมากนักหกต๋น มีปุราณกัสสปะเป๋นต้น อันกำจัดตลบ คือมาละมุนติน อันเป๋นอัญญาทิฏฐิ หากเตียนย่อมใส่ใจ๋ว่าเป๋นพระพุทธเจ้า แล้วก็หากขานปฏิญาณว่าต๋นเป๋นพระพุทธเจ้าอรหันตะ ว่าเป๋นปรากฏว่าเป๋นพระเป๋นครูแก่คนตังหลาย ก็มีในโลกนี้ บัดนี้เจ้าสมณโคตก็บ่ปรากฏเป๋นพระพุทธเจ้า ว่าเจ้าสมณโคตนี้จักเป๋นพระพุทธเจ้าแต๊จะหรือ ฮู้จักฮู้ว่าเป๋นประก๋านสันใดจา โดยมีแต๊แล ส่วนอันว่าจื้อแห่งกูอันพร่ำพร่ำแม่น ญาติแห่งกูหากใส่เบิกนามแต่เมื่อเกิดมานั้น หากยังมีโดยวิเศษได้บัดนี้ จื้อแต่น้อยบ่ปรากฏ คนสามัญบ่ฮู้สักคน แต่บัดนี้เจ้าปรากฏด้วยจื้ออนาถปิณฑิ ว่าดังอั้น โดยมีนามเหตุกูได้หื้อก้อนข้าวและอาหารแก่คนตังหลายอันเป๋นอนาถา อาลัยเข็ญใจ๋ หาตี้เปิ้งบ่ได้ หาตี้สุขบ่ได้ อาศัยเลี้ยงจีวิตบ่ได้นั้น ลวดปรากฏว่าอนาถปิณฑิกัสสะตราบบัดนี้แล ผิว่าเจ้าสมณโคดมเป๋นพระพุทธเจ้าและอรหันตาแต๊ ยังอันประกอบไปด้วยผญาอันมาก จักฮู้ยังจื้อแห่งกู ต้านจักเรียกเอากูกล่าวเซิ่งกูโดยวิเศษนาม คือว่าโดยจื้อแห่งป้อแห่งแม่ตี้ตั้งใส่หื้อกู จะแลมหาเศรษฐีเยียะเข้าใจ๋สันนั้น ก็คะนิงยิ่งใจ๋สันนั้น ภะคะวา ตัสสะ จิตตัง ชโย อนาถปิณฑิกัสสะ เอตะตะโวจันตา สุตตา ภะคะวา อันว่าพระพุทธเจ้าต๋น อันประกอบไปโดยมหากรุณา ตรัสฮู้ยังธรรมตังมวลโดยต๋นโดยดี พระก็ตรัสฮู้ยัง อันคะนิงแห่งต้านมหาเศรษฐี พระพุทธเจ้าก็กล่าวฮับเอายังต้านมหาเศรษฐีโดยอาคาตุกปฏิญาณ ว่า เอหิ ตัณณา สัตตันตะ ดูกราต้านมหาเศรษฐีผู้จื้อสุตันตะ โดยจื้อแต่น้อย ต้านจุ่งมาเต๊อะ ต้านสุตันตะมาดีและ อะถะโข อนาถปิณฑิโก คหปติ นะโม ภะคะวา อะระปะติ สีลันโต อุตตะโก ตี้นั้นต้านมหาเศรษฐีผู้ได้ยินนะ พระพุทธเจ้ากล่าวปฏิสันถานกำโดยต๋น ฮับเอาต๋นโดยจื้อสันนั้น ก็มีใจ๋จมจื้นอันยินดี ใส่ใจ๋ว่าพระพุทธเจ้าเจียรจาปราศรัยกับโดยกู ฮับเอากูโดยจื้อแห่งกูแต๊แล ว่าอั้นโลด บ่มีความสะหลังสงสัยสักอันแต๊แล ภะคะวา อันว่าพระพุทธเจ้านั่งอยู่สำนันตี้ใด ต้านมหาเศรษฐีก็เข้าไปในตี้นั้น นิปัตตั๋วก็ย่ออัญจุลี พนมมือตั้งขมอมโดยอุตตมังคละ ก้มกราบแทบปาทายุคโธพระพุทธเจ้า แล้วกล่าวถ้อยกำปฏิญาณซึ่งพระพุทธเจ้า ว่ากัญจิ ภันเต ภะคะวา สุขัง สัพพิยะ ข้าแห่งพระพุทธเจ้า พระพุทธเจ้ายังประกอบไปด้วยสุขใน อานนท์จะลือมักว่ายังอยู่โดยอิริยาบถตังสี่ อานนท์เป๋นต้นเป๋นสุขสำราญอันจะลือ อะถะโข ภะคะวันตา คาถายะ อาสาภาสิ ตี้นั้นพระพุทธเจ้าก็ไขข้าอุบแก้ว คือปากแห่งพระพุทธเจ้าก็กล่าวจะตอบต้านมหาเศรษฐีเป๋นคาถาว่า สัพพะทะเว สุขัง เสติ พะมาณะโก ปะริปุตโธ โส นาริปะติกาเมสุ สิติสุโต รูปาทิสัพพะอาปะติโย เสตุ นิเนยยะหาตะเยยัง อาอุปะสันโต สุขัง เสติ สันตา สาปุกายะเสนาสา โดยอัตถะว่าโย พราหมโณ สมณพราหมณ์ต๋นได้ปรินิพพุโต อันได้ระงับโดยเสียแล้วยังกิเลสธรรมตังมวลนะ นาริมปะติ ก็บ่ติดแปดด้วยกิเลสกามตัณหา นิรูปาทิหา กังวลอันตรายในต๋นในใจ๋ ก็บ่รอดได้เถิงเป๋นอันอยู่เย็นหา ขะหายบ่ได้ สมณะต๋นนั้น สุขัง เสติ นอนก็อยู่เป๋นสุขอยู่โดย อิริยาบถตังสี่ก็เป๋นสุขแต๊แล สมโณ พราหมณ์ต๋นนั้น เสตุ อันได้ละเสียแล้วยังทุจริตกรรมตังหลาย อันเป๋นเหตุแห่งข้า แห่งอาบัติโต้ษตังหลายนั้นแล วินัยก็บรรเตาเสียยังอันร้อนกระหายไปในหัวใจ๋ ก็มีปีติสรีระอันหนาแน่นสักอันแล อุปสันโต สมณพราหมณ์ต๋นนั้น อันได้ระงับจากอุปาทิกังวลตังหลาย สาปูณยะ ก็เปียยังอันระงับดับใจ๋เสียแล้ว นอนอยู่ก็เป๋นสุข อิริยาปถะตังสี่ก็เป๋นสุขแต๊ดีๆ พระพุทธเจ้าจึงจะตอบต้านอนาถปิณฑิกะสมหาเศรษฐี อานุบุพพิกถากั๋นว่า คือว่าตานะกถา คือจาโดยสำแดงผละอานิสงส์แห่งอันหื้อตานะ ศีลกถา จะสำแดงยังผละอานิสงส์อันรักษาศีลนา สักขกถา อันได้เกิดเมืองฟ้าและกามา นัง อาทินนากถา จะซึ่งโต้ษแห่งกามคุณห้าประก๋าน โอกาลังสังกิเลสาสัตตา จะเถิงโต้ษแห่งกิเลสปาปธรรม อันเป๋นกรรมอันถ่อยอันบ่ประเสริฐ เนกขัมมะเมนิสิสังกถา จะเถิงอานิสงส์อันออกจากฆราวาสและมาบวชเป๋นสลม หากหื้อแล้วประโยชนะอันออกจากภาวะสงสารนั้นจะแล พระพุทธเจ้าก็เตสนาจะเถิงตึงอานิสงส์อันหื้อตานและจะเถิงสมุททสาคร แม่น้ำอันใหญ่นั้นแล สภาวะอันหื้อตานะ นี้เสมอดังผู้อันกล้าหาญองอาจรบศึกผจญแป๊สงครามนั้นแล สภาวะอันหื้อตานนี้เป๋นอันรักษา ผู้เป๋นตายกะนั้นเป๋นดังแม่ฮักลูกเลี้ยงลูกนั้นแล อันนึ่งเสมอดังเวียง อันมั่นคงดี ผู้เป๋นข้าศึกก็บ่อาจจะผจญแป๊ได้แล สภาวะอันหื้อตานนี้เป๋นอันติดอันแปดโดยมัจเจรธรรม เสมอดังดอกบัวใส ซึ่งเปอะตมและเกิดมาในน้ำ กันว่าป๊นจากเพราะดอกแล้วก็ป๊นน้ำ ลวดงามบริสุทธิ์จากเปอะตม โดยปีติ โดยเปิกตมนั้นแล สภาวะอันหื้อตานเสมอดังผู้ฮู้หลักอามิสโอท ตาละศีลอันหื้อบังเกิดเข้าของมีมากนาจะแล ฝังไว้เป๋นนา 50 ขุมเข้าของอันมั่นอันกุงบ่เป๋นสาธารณะแก่คนแก่โจ๋รห้าประก๋าน จาติเข้าของตังหลาย เป๋นโลกิยสมบัติ เมื่อบ่มีจักขงขวายหื้อมี เป๋นอันยาก เมื่อมีแล้วจักรักษาไว้ดังอั้นก็เป๋นอันยาก กันรักษาบ่ดี ย่อมหื้อเป๋นโต้ษเป๋นภัยเสมอดังรักษางูอสูรพิษไว้หาตอดต๋นผู้เป๋นเจ้านั้นแล สภาวะอันหื้อตานะ นิโรธบ่มีอะไรอันจักรักษาบ่หื้อเป๋นโต้ษะไหลอันได้สันสักอันแล สภาวะอันหื้อตานนี้อันปัณฑิตติตะปุคคละตังหลายหากสรรเสริญนะ ว่าพันผาเสริฐจะแลนา อันโลกตังหลายหากสมมุติว่าประเสริฐกว่าเนื้อและสัตว์เดรัจฉานตังหลาย สภาวะอันหื้อตานนั้น เสโต โอสุภาสติสัง เสมอดังงัวอุสุปราช เพิกอันโลกหากสมมุติว่าเป๋นมังคละอันยิ่งนักหื้อตานนั้น อหิสาติสัง เสมอดังจ๊างสารป้ายใหญ่ เหตุว่ามีก๋ำลังอันยิ่งนักอันหื้อตาน นิพาลาวาหสสนิสัง อันนึ่งก็เสมอดังปาลาหะ คือว่าม้าอัจฉนาย อันไปในอากาศนั้น เหตุว่าก๋ำลังมากนัก อาจจักเอาตายกะไปรอดไปเถิงนิพพานสุขเกษมใจ๋ ตานังนาเมตัง อันว่าหื้อตานนั้น ว่าโส หากเป๋นจารีตวงศา หากเป๋นกองอานิสงส์อันรักษาศีลลำดับไปจุอันสันนั้น โลดได้จื้อว่า อนุปุพพิกถา ตานะกถา ปัจจานิตาปา พระพุทธเจ้าเตสนา ตานะกถา ผู้มีผญาเปิงฮู้ดังนี้ ตานัง อันว่าหื้อตานนี้เป๋นเหตุแห่งอันหื้อเป๋นตายกะได้เถิงฮู้ในภาวะตังสอง คืออัตตภาวะอันนี้ ภาวะอันไปหน้า ส่วนกาเตวโลกนั้นแล สัมปติปุระภาวะอันหื้อตานนั้นหากเป๋นเก๊าเป๋นมูลแห่งสัมปติตังมวลนะ เหตุหื้อได้สัมปติอันควรจะแล โภคานังปาติฏฐาสภาอันหื้อตานนั้นหากเป๋นตี้เปิ้งแก่เข้าของตังมวล เป๋นเหตุหื้อได้เกิดแห่งเข้าของอันใหญ่อันมี เตียมก็หื้อมี อันเก่าก็หื้อมี และหื้อมั่นหื้อกุง ปาติฏฐาสภาวะอันหื้อตานนั้นก็หากเป๋นตี้เปิ้งแก่ตายกะในตี้อันอยู่อันไปตังมวล ปะตะปะลายานัง สภาวะอันหื้อตานนั้นเป๋นตี้เปิ้งแก่ตายกะในตี้อันไปสู่สภาวะปายหน้า ภาคว่าอาจจะไปเป๋นเหตุหื้อได้เถิงสุขสภาวะไปหน้าสองประก๋าน คือมนุษย์โลก และตานาสาติโส อาสาวาสโย ปาติฏฐา สภาวะอันจักไปเถิงตี้เปิ้งในภาวะโลกไปหน้า จักเป๋นอารมณ์ จักเป๋นเหตุหื้อไปเกิดสุคติภาวะไปหน้า จักได้เสมอดังหื้อตานนั้นบ่มีแล อิตาหิ ด้วยมีแต๊แล สภาวะอันได้หื้อตานะ คือว่าเป๋นตี้อาศัยว่าจะเสมอดังราชสีห์อาศัยอยู่ในถ้ำคูหาอันแล้วแก้วและคำนั้น อันได้จื้อว่าเป๋นตี้เปิ้งอันนาเสมอ ดังมหาปฐวีแผ่นดินหลวง อันเป๋นตี้จั้งตี้เปิ้งแก่สัตว์โลกตังมวลนั้นแล ได้จื้อว่าเป๋นอารมณ์อันอาราชยาสันติเสมอดังเจื้อก ดังลาวอันฮอยย้อยอันฟูในตี้ไต่ขึ้น อันมืดอันสูง และไปในตี้อันมืดนั้นแล สภาวะอันหื้อต๋านั้นหากเป๋นตี้ป๊นตุ๊กข์ตังมวลนะ นาวาสติสะ เสมอดังเรียสะเปาอันปุคคละขี่ไปหน้า แห่งสัปปุริสะตังหลาย หากเตียรย่อมไต่ต๋ามบำเพ็งไป มยาปารมีโย ปูเรนโต แม้นว่าต๋นเฮาตถาคตะ เมื่อยังเป๋นโพธิสัตว์ ได้สร้างโพธิสมภารวันนั้น ก็ได้บำเพ็งเป๋นมหาญาณะ คือว่าได้เป๋นปางอันใหญ่ในสภาวะอันเป๋นโพธิสัตว์ สร้างโพธิสมภาร ได้เป๋นมหาพญา ได้เป๋นปางอันใหญ่ในภาวะจาติตังหลายอันล่วงแล้วมีมากนักเป๋นต้นนะ เป๋นปางเมื่อเวลาเป๋นพญาเตื้อนึ่ง ปางเป๋นพญาโกวินราชกหะก็ดี ปางเป๋นพญาสุทัณณจักรวรรดิก็ดี ปางเป๋นพญาเวสสันตระก็ดี ปางเป๋นสัมสัสสะปัณฑิตะก็ดี คือเป๋นอันกระต่ายได้สละจีวิตต๋นเป๋นตาน เหนือกองไฟอันใหญ่อันลุกเป๋นเปลว หื้อเป๋นตานแก่ยาจกปุคคละอันมาขอ ก็ดี มหาญาณหื้อตานเป๋นปางใหญ่ตังหลายฝูงนั้น หากเป๋นปารมีสามฐาน คือว่าตานะปารมี อันเก้า คือว่าได้สละวัตถุตานตังสัตตาละต๋นอันเป๋นตานนั้น หากเป๋นปกติปเวณีตาน คือว่าตานะปารมี อันเป๋นเก้า ตานะอุปปารมีนั้น ตานอันสละเนื้อตั๋วองค์หูต๋าเป๋นตานนั้น ตานะปรมัตถปารมี ตานอันสละจีวิตหื้อเป๋นตานนั้น ตานะอุปปารมีสาม ตานะตี้นั้นอันมากนักแน่ จึงเป๋นปัจจัยแก่สัพพัญญูตญาณดวงประเสริฐนั้นแล ตานังหิโลเก ลาทาสีทิเตสิ โดยมีแต๊แล สภาวะอันหื้อตานนั้นเป๋นเหตุได้เถิงเป๋นพญาอินทร์พญาพรหมหื้อแล้ว ยังสภาวะมีญาณ และปัจเจกวาปารมีญาณ สัมมาสัมโพธิญาณดวงประเสริฐดีหลี เอวมาธิมากุณปฏิสังยุโตยุตัง กะเถ พระพุทธเจ้ากล่าวยังตานะกถาอันนี้ สำแดงยังคุณอันหื้อตานอันประกอบดังนี้แล้ว ตี้สำแดงยังตานะเจตนา มีลักขณะดังนี้เล่า โย สีลวาสีโล สุตตานาหิตานัง ธัมเมนะ ปรัง สันทิปโต แต๊แล ตายกาปุคคละผู้ใดผู้มีศีลนะ มีใจ๋จมจื้นยินดี เจื้อยังธรรมและกำผาละในตานะผละวัตถะ เป๋นธรรมาปาละอันได้โดยจอบกองอันดี หื้อแตนแก่ผู้มีศีลวันตานะ อันมีศีลบริสุทธิ์นั้น ตังตานัง ส่วนอันว่าตานอันนั้น อันมีสภาวะสันนั้น อันปัณฑิตะปุคคละตังหลาย หากกล่าวสรรเสริญเป๋นญาณอันประเสริฐว่าเป๋นวิปลผละอานิสงส์อันกว้างอันขวางหื้อแล้วต๋ามปณิธานะผาถนา อันเป๋นของสัพปุริสะเจ้าแต๊แล อันนี้จื้อว่าอุภโตวิสุทธิ และบริสุทธิ์แต๊ตังสอง คือว่าผู้หื้อและผู้ฮับเอาเล่า โย สีลวาตุ สีเลสุ ปุคคละผู้ใดมีศีลได้ผละตานะวัตถุอันเป๋นธรรมปาละอันโดยใส่ใจ๋ศรัทธาเป๋นตานะ แก่ผู้เป๋นตุศีละ ผู้หาศีลบ่ได้ดังอั้น สาธะ ตาจกา อานิสังสะแห่งตานอันนั้นเป๋นญาณอันกว้างขวางจะแล ตายกะโต วิสัสสะตัง เห ปริสุทธะ แต่ผู้เป๋นตายกะ คือว่าผู้เป๋นตายกะมีศีลและจิตตาสัพพัญญธรรมาลาปวัฏฏะ อันนี้ได้จื้อว่าเอกโตสุทธิว่าบ่บริสุทธิ์ และกำเดียว คือว่าผู้เป๋นตายกะมีศีล ผู้ลับบ่มีศีล โย ตุสีโล สุทานัง อนาติตานัง ตายกะปุคคละผู้ใดอันเป๋นตุศีล หาศีลบ่ได้ ใจ๋บ่ใส่ใจ๋ยินดีบ่ ซึ่งยังกรรม กรรมผละอันใส่สละยังตานาวัตถุอันเป๋นธรรมะ ลานาถาอันใดโดยอันจอบกองได้หื้อตานแก่ศีลวันตะ แก่ปุคคละผู้มีศีลบริสุทธิ์ดังอั้น สาธกิจจานา ผาลานิสังสะแห่งตานอันนั้นก็เป๋นมหาปาละญาณอันกว้างขวาง ปฏิละโต วิสุทธาโต เหตุบริสุทธิ์แห่งผู้เป๋นนะ ปาภิกหะนะ คือผู้ฮับตานเป๋นผู้มีศีล คือว่าเอกโต วิสุทธิจะแล โย ตุสีโล ตุสีโล เลสุทาติ ตานัง ตายกะผู้ใดอันเป๋นตุศีลและหาศีลบ่ได้ ใจ๋บ่ใส่ใจ๋ยินดี ซึ่งยังกรรมและกรรมผละอันได้สละยังตานาวัตถุก็เป๋นธรรมา ราธะก็ได้หื้อเป๋นตานแก่ตุศีลและหาศีลบ่ได้นั้น กาตัง ตถายัง อันว่าตานอันนั้นสันนั้น ปัณฑิตะปุคคละบ่ว่าเป๋นนะ วิปุลาผลานิสังสะ บ่ว่าเป๋นญาณสักอัน เหตุบ่บริสุทธิ์ตังสอง คือว่าผู้หื้อตานก็หาศีลบ่ได้ ผู้ฮับตานก็หาศีลบ่ได้ โย วิตราโค วิราคะสุทธาตานาติตานัง ตายกะผู้ใดมีราคะปาปธรรมหากกลาดเสียหาขมเสียแล้ว เป๋นอริยปุคคละ เจื้อยังกรรมและเป๋นกรรมผละอันได้สละยังตานาวัตถุอันเป๋นกัมปิยธรรม ลาลัตถตานแก่ปุคคละตนมีราคะปาปธรรม หากได้ปราศจากแล้วเป๋นอริยปุคคละนั้น ตังตานัง อันว่าตานอันนั้นมีสภาวะสันนี้ หากเป๋นอุตตระประเสริฐยิ่งนัก เป๋นอมิสตานะ ปนาปทายิละภะเตมะนา บ่แล้วอามิสตานอันนั้น กันได้หื้อตานดังอันจ๋ำเริญใจ๋ ก็ควรนาย่อมผละอานิสังสะอันเจริญใจ๋ คือเป๋นตานอันนั้นเกิดมาเตียนย่อมประกอบไปด้วยรูปสมนมพรรณวรรณะอันงาม อนาปะนัง อันได้หื้อเข้าของคือของน้ำโภชนะอาหารเป๋นตานะ เปิงได้ยังผลานิสงส์ บ่หันยังตุภิกาภัยเข้าแป๋งนัก และก๋านอันจักต๋ายอยากเข้าก็บ่มี และเสนาสนะตานัง ญาณตานัง ปุคคละผู้กอบไปโดยศรัทธา อันหื้อเสนาสนะ คือว่าตั่งและจอง ศีละและอารามตี้อยู่ตี้นอนเป๋นตานก็ดี ได้หื้อยานจ๊าง ยานม้า ยานเกียน ยานรถนา ยานสีวิกายตานก็ดี รวมสุดได้หื้อเกิบเป๋นตานะ ก็ได้จื้อว่าหื้อสุขังสำราญตุ๊กเมื่อจะแล กิลานะปัจจยานัง อันได้หื้อกิลานะปัจจัยคือยาห้ามพยาธิและหลังหมากปูเป๋นตานเตียนย่อมได้อานิสงส์หาประมาณบ่ได้ หื้อเครื่องหอมตังมวลเป๋นตานะ เตียนย่อมได้ผละอานิสงส์ มีคันธะต๋นอันหอม อันได้ผ่อได้หันได้เล็งได้หันแก้วตังสามประก๋าน โดยจักขุตี้คือต๋าตังสอง ปสาทิยินดีก็เตียนย่อมได้ผละอานิสงส์ อันประกอบไปด้วยปสาทะอันแจ้ง เป๋นปัจจัยแก่นิพพานจักขุ ได้ต๋ามปฏิปูจารัตนา เตียนย่อมได้ผละอานิสงส์ อันได้ทิพพจักขุญาณ อันได้กล่าวคุณไตรรัตนะแก้วตังสาม ได้กล่าวธรรมกำสอนนั้นด้วยวิจิตราปสาทะอันนี้ เตียนย่อมได้ผละอานิสงส์ ประกอบไปด้วยปัญญา และสาคันธะแห่งปากอันหอมตลบไปเป๋นปัจจัยแก่สุขสัมปติตังมวลจะแล เม ยาเมกัง เมตัง วิวิธานิสังฆกิริยา สำแดงยังผละอานิสงส์หลายประก๋านต่างๆ อันมาก ตานาวิจิตานานัง อติสัง ปารามินัง ตัง วิญญูนา ปุริตา เปวะ โดยมีเวทนาสังสารสภาวะ อันหื้อตานั้นแห่งเป๋นอาทิ เป๋นต้นแก่ปารมีธรรม 30 ตั๊ดแห่งโพธิสัตว์พุทธังกูรตังหลาย เป๋นเหตุหื้อได้ตรัสฮู้ยังปัญญาดวงประเสริฐ คือว่าสัพพัญญูตญาณนั้นดีหลี หากเป๋นโบราณธรรมอันสัปปุริสะนักปราชญ์เจ้าตังหลาย หากบำเพ็งแต๊จริงแล ภะคะวา อันว่าพระพุทธเจ้าเตสนาตานกถาดังนี้ก็มีแล เอวังภะคะวา ตานานา กะถัง อาทิโต วะ ตั๋ว สีลากถา นันตะลัง เตเสสิ ภะคะวา อันว่าพระพุทธเจ้ากล่าวแล้วยังตานกถาอันเก่าเป๋นเงาโดยประก๋านดังนี้จะแล พระพุทธเจ้าก็สำแดงยังสีลกถาโดยลำดับไปไปหน้านี้ดังเล่า โล สีละนา ไมหัง สัตตานัง อสังสโย ปะติฏฐา คือว่าสันนี้ปุคคละตังหลายมีศรัทธา หากรักษาศีลนั้นหื้อได้ล่วงข้ามป๊นจากสังสารวัฏตุ๊กข์ หื้อได้เถิงสุขอันมีเกษมยิ่งนัก เสมอดังม้าสินธุอาจนาย ตั๋วประเสริฐมีก๋ำลังได้นำเอาต๋นไปหื้อได้เถิงป๊นด่านป่าอันใหญ่กว้าง มีภัยอันมากนัก หาได้ตี้อันสุดจะดีเถิงสุขในอโล ลมณศีลนั้น อันปุคคละผู้ใดรักษาสันนั้น หากเป๋นอารมณ์โดยอันเป๋นเหตุหื้อผู้รักษาศีลนะ พร้อมผู้เอามั่นเอาเตี้ยงจักได้สุขสามประก๋านแต๊แล มะมะวาสังโส สภาวะอันรักษาศีลนั้นหากเป๋นจารีตวงศา เป๋นกองปฏิบัติแห่งเฮา เมื่อยังฟงสวงสังโพธิสมภารนะ หากเป๋นกองอริยะเตียนย่อมบำเพ็งพุทธะ เมื่ออหังอาสังปาละราชาภูริตัสสะกาเล คือดังเมื่อพระตถาคตะเป๋นโพธิสัตว์ได้เป๋นพญา สะสังปาละราชภูริตัสสะกาลา เป๋นปะเปจนานาคราชา เป๋นมาตุโปสกะอาหิราชา เป๋นภัททันตาธิราชะนั้นเป๋นต้นนะ แม่นอันก็ดีในอเนกชาติอันล่วงแล้ว มีดังหากเตียนย่อมรักษาศีลอันบริสุทธิ์ทุกเมื่อจะแล ศีลสติโส สภาวะอันเป๋นตี้เปิ้งจักเสมอดังศีลนี้บ่มีแล ศีลอันปุคคละหากรักษานั้นหากเป๋นตี้เปิ้งอันประเสริฐแล ศีลาลังอาปาทา สภาวะอันเป๋นเครื่องประดับหื้อดูดีงาม และจักเสมอกับด้วยศีลนี้บ่มี ศีละนี้อันตั้งอยู่ในขันธสันตาระตนปุคคละผู้ใด เตียนย่อมเป๋นเหตุหื้อปุคคละผู้นั้นดูดีดูงามเสมอดั่งได้ทรงดอกดวงอันหอม ได้ทรงเครื่องประดับหื้อดูดีงาม จักเสมอดั่งอาภรณะอันแล้วโดยเงินโดยคำ แก้วมุกดาหารเป๋นต้นนั้นแล ดอกไม้ดวงหอมและเครื่องประดับ และจักเสมอดั่งศีลนี้ บ่มีคันธะแห่งศีลนั้น เสสุ สุทธคันธะอันประเสริฐยิ่งนักกว่าดอกไม้อันดวงหอมแต๊ตังมวลแล สีเลนะ นะปะทานะ นะโร ปัญโญ ปุคคละผู้ประกอบไปโดยผญา อันประกอบไปโดยศีล อันรักษาศีลนั้นนะ หื้อบริสุทธิ์ดีนัก ดังอั้นศีลนั้นก็หากเป๋นเหตุบังเกิดญาณผญาอันแก่กล้า และจิตติสมาธิมันมีเปียรก็ร้อนแก่กิเลสปาปธรรมตังมวลลวดปรากฏ ได้จื้อว่าภิกขุ ย่อมเปิงหันยังภัยในวัฏฏะสงสาร อัฏฐกิโลทิตัง อาหู นักปราชญ์ตนมีผญา มีสัมมาสัมพุทธะเป๋นต้น เตียนย่อมสรรเสริญว่าเป๋นคนทุกข์ยากไร้เข็ญใจ๋ เหตุว่าเป๋นผู้ประกอบไปโดยศีลาริยธรรม มานัง อโมทาตัสสะ จีวิตัง จีวิตแห่งผู้รักษาศีลนั้นบ่ได้จื้อว่าเป๋นผู้เปล่าสูญว่างประโยชนะจะแล ตัสมา อนุยุญเชทะ เมธาวี เหตุดังอั้นปุคคละผู้มีผญามักใค่เถิงสุขสามประก๋านนะ บ่ควรประมาท เปิงร่ำเปิงยังศีล เปิงรักษาศีล และปุคคละผู้รักษาศีลก็เว้นจากเวรกรรมห้าประก๋านนะ อันเป๋นบาปย่อมกระทำบาปนั้นได้จื้อว่าโมฆะ อันบ่มีศีลหากไปสู่สุคติตังห้า อบายตังสี่ไปหน้า แต่จุติ และปุคคละผู้เว้นจากเวรห้าประก๋านนะ นั้นบ่กระทำบาป คือรักษาศีลทุกเมื่อนั้นหากไปสู่สุคติเสวยทุกข์เตี้ยงแต๊ดีหลี สีลังโมฆะวรัง ศีลอันหากเป๋นกองอันปฏิบัติหื้อได้เข้าสู่นิพพานธรรม สักขะเสปะนะ ศีลนั้นหากเป๋นคันไดก๋ายขึ้นเมืองฟ้า และอารัมมณศีลนั้นหากเป๋นอารมณ์แห่งสัพพัญญูตญาณ พุทธังคุณ อันเมื่อนั้นพระพุทธเจ้าก็เตสนาศีลกถาดังนี้ก็มี เอวังสีละกังเสตวา ตาตันตังสักขะสะกังกะเถสิ พระพุทธเจ้าสำแดงยังศีลกถาดังนี้ก็ กะเถสิ ก็กล่าวสำแดงยังคถาลำดับไปว่าดังนี้ อะยังสักโข อิโท มะกะโน มะนาโป สภาวะอันบำเพ็งตานะศีละ อันเป๋นสุจริตกรรม อันเป๋นกุศละนั้น หากเตียนย่อมได้ไปสู่สุคติเตวโลก เสวยทิพสัมปติสุขและสุคติเตวโลกนั้น กันว่าเมื่อเกิดในจั๊นฟ้าจตุมหาราชิกา มีอายุได้ 500 ปี๋ ทิพย์นับเป๋นปี๋ในเมืองคนได้ 9 ล้านปี๋ เมืองคนได้ไปเกิดในตาวติงสาคเตวโลก มีอายุ 1000 ปี๋ ทิพย์นับเป๋นปี๋ในเมืองคนนะ ได้ 16,000 ล้านปี๋ เมืองคนเป๋นต้น เป๋นพญาอินทร์ เป๋นประธานทิพสัมปติสุข อันนั้นเป๋นสุขอันประเสริฐล้ำเลิศ โอกาสอันเสวยในทิพสุข เป๋นสุขจ๋ำเริญใจ๋ เป๋นตี้ผาถนาแก่สัตว์โลกตังหลาย อันเสวยทิพสัมปัตติสุข เป๋นตี้อยู่แห่งเตวดาตังหลาย มีพญาอินทร์เป๋นประธาน ทิพสัมปัตติสุขอันนั้นบ่เป๋นสุขอันประเสริฐล้ำเลิศเต้าไปกว่าโลกิยสุขอันบ่มั่นบ่เตี้ยง เกิดและบริโภค และขาดจากกับหายไปได้ เต้ามัวเมาโดยสัตตราคะความสุขยินดี ทิพสัมปัตติสุขอันนั้นบ่ได้แล พระพุทธเจ้าสำแดงยังสักขะกถาอันเป๋นผละแห่งตานะ ศีลา สุจริตกรรม เปื้อประโลมเอาใจ๋เวไนยสัตว์ตังหลาย หื้อหลงหื้อน้อมในตานะศีลาเป๋นอาจานะกะ เหตุว่าแล้วก้อยหื้อละเสียข่มเสียยังสักขะสัมปัตติสุขอันนั้นอันบ่ควรยินดี เหตุบ่มั่นบ่เตี้ยงได้ว่าอั้น เป๋นประดุจจะดังสำแดงหื้อหันจ๊างสารไปใหญ่อันประดับดีลางด้วยเครื่องประดับตังมวลนะ ดูงามยิ่งนัก ป้วยเสียยังงวงและงาแห่งจ๊างตั๋วนั้นเสียบ่อานะ หื้อเป๋นไปเปื้อยืนยาวได้นั้นก็มี พระพุทธเจ้าก็กล่าวหันยังโต้ษแห่งกามคุณ ปาปสาทะกามคุณหื้อฮู้ ปะสันตะคันธะรสะโผฏฐัพพารมณ์ตังหลายอันเสวยแล้วก็ไปหาตี้อันยินดีมั่นเตี้ยงบ่ได้ เต้าเป๋นเหตุหื้อบังเกิดตุ๊กข์มากนัก มีอันคั่งแค้นนะ เคืองคาในใจ๋อันมากนัก เป๋นเหตุหื้อบังเกิดเปียธิต่างๆ ผู้มีผญาตังหลายเปิงฮู้ว่ากามตัณหา นั้นมีโต้ษมากนักดังอั้น กากาปุริสโย หากเปิงเว้นจากตัณหา แต่ไก๋จากกามราคะ อันนั้นเป๋นดังผู้อันติดแปดโดยอสุจิเปิกตม และจะแลเสียหื้อหมดหื้อใสบริสุทธิ์นั้นจะแล ตะโต สีลาติมิจเจจยะ ผู้อันได้ปรารถนา เอายังความจมจื้นยินได้นิพพานธรรมอันนั้นดังหั้น หิ มักว่า หิ ตั๋ว กันว่าได้ละเสียแล้วยังกามกิเลสตัณหา โอปนัจจกามคุณ อันเป๋นกรรมอันถ่อยอันร้าย คือบ่ประเสริฐแห่งกิเลส อาสกิเลโน อันมีกิจจนะ คือว่าอาศัยใจ๋คล่องโดยปัญญากามคุณ ก็เปื้อว่าจักได้เถิงตี้แล้ว คืออันเสี้ยงสุดตุ๊กข์แห่งวัฏสงสารนะ พระพุทธเจ้าก็สำแดงยังโต้ษแห่งกิเลสปนกามคุณดังนี้แล้ว ก็สำแดงยังเนกขัมมนิสังสกถา ดังนี้แล เนกขัมมะปัสสะเม รัตตะ ปุคคละตังหลาย ฝูงใดอันมีใจ๋จมจื้นยินดีในเนกขัมมธรรม ละคลาดไว้หนีจากฆราวาสไปบวชเป๋นสลม นั้นเป๋นเหตุแห่งจิตใจ๋อันมักสงัดจากปัญจกามคุณนะ มาปาปธรรมตังมวล และเหตุแห่งจิตใจ๋อันบำเพ็งพรหมวิหารภาวนา เป๋นเหตุหื้อละลง อันน้อมไปในนิพพานธรรมเสี้ยงละเหตุตัณหาตั๋วเป๋นอาสวะปธรรมายะ นั้นเป๋นโต้ษแห่งอันเสวย อันบุญนากามคุณมีประมาณเต้าใด สภาวะมักว่าบวชเป๋นสลมนั้นมีประมาณเต้าอั้นโดย อันได้เว้นจากอันเสวยปัญจกามคุณ เหตุปัปปจกรรมนั้นเป๋นปฏิปักขะ เป๋นข้าศึกแห่งปัญจกามคุณนะ เตสนาวาสานี้ ในเมื่อแล้วธรรมเตสนา โวหารมหาวัตร ผูกประธานสูตร ผูกถ้วน 13 ก็บังคมสมเร็จเสด็จ